여러분 안녕하십니까? 메르스 추가 감염자 수는 주춤합니다만 몇 가지 걱정되는 일이 있어서 먼저 전하겠습니다. 오늘 메르스 확진자는 3명이 추가돼 165명이 됐고 사망자도 3명 늘었습니다. 그런데 추가 확진자 1명이 의심 증상이 나타난 뒤에도 신장 투석실을 이용한 것으로 드러나 투석 환자 111명이 격리됐습니다. 첫 소식 김경희 기자가 보도합니다. 강동 경희대병원 지하 1층에 있는 인공신장실에서 정기적으로 투석을 받아온 70대 남성이 확진됐습니다. 이 환자는 지난 9일부터 미열과 기침 등 증상이 나타났지만 지난 11일과 13일에도 투석을 받았습니다. 그러다 지난 16일 고열 증상이 심해져 검사를 받고 곧바로 격리됐습니다. 보건당국은 같은 기간 투석실을 이용한 환자 111명을 모두 격리했습니다. 투석실이 4시간 정도는 같이 그 밀접한 공간에서 치료를 받으셔야 되기 때문에 밀접 접촉자로 분류를 해서 좀 집중 관리를 해야. 보건당국은 지난 5일 이 병원 응급실에 입원했다 6일 오전 퇴원했던 76번 환자를 통해 이 투석 환자가 감염됐을 것으로 보고 있습니다. 앞서 76번 환자를 통해 구급대원과 의사 등 4명이 감염됐습니다. 투석 환자는 76번 환자가 머물렀던 응급실에 다녀간 적이 없어 그동안 격리 대상에서 빠져 있었습니다. CCTV를 확인한 결과 1층의 로비를 통해서 계단을 내려가서 투석실로 갑니다. 부산에 있는 동선도 전혀 겹치질 않아요. 어제 확진된 이 병원 의사도 투석 환자를 진료하지 않았던 것으로 알려져 70대 투석 환자가 어떤 경로로 감염됐는지 의문이 커지고 있습니다. SBS 김경희입니다.